왼쪽으로 자고 난 후 나타난 놀라운 효과 3가지. 아침에 일어나면 왠지 모르게 몸이 개운하지 않으셨나요? 딱 3가지만 기억하세요. 구독과 화면 빠르게 2번 누르면 온 가족 건강이 찾아옵니다. 첫째, 위산 역류를 막아줘서 속 편하게 푹 잘 수 있어요. 둘째, 기도가 확 열리면서 코골이 걱정이 사라집니다. 셋째, 심장에서 피가 온몸으로 쌩쌩하게 퍼져나가 잠자는 동안에도 활력을 꽉 채울 수 있습니다. 별것 아닌 것 같아도 작은 습관이 건강을 만듭니다. 오늘부터 왼쪽으로 누워 자고 개운한 아침을 맞이하세요.